이렇게 하면 기침이 없어져요. 기침은 호흡기 점막이 자극을 받아 반사적으로 발생하는 증상으로 감기, 기관지염, 천식, 폐렴, 알레르기 등 다양한 원인에 의해 유발됩니다. 기침은 우리 몸이 호흡기에 들어온 이물질이나 자극물질을 배출하기 위한 보호기전이지만 심할 경우 일상생활에 불편함을 초래하고 수면을 방해할 수도 있습니다. 특히 기침이 오랜 기간 지속되거나 가래가 동반될 경우 적절한 관리와 치료가 필요합니다. 구독, 알림 설정, 좋아요. 기침을 완화하기 위해서는 면역력을 강화하고 기관지를 보호하는 식품을 섭취하는 것이 중요하며 올바른 생활 습관을 유지하고 적절한 치료법을 병행하는 것이 바람직합니다. 이 글에서는 기침을 없애는 데 도움이 되는 음식, 생활 습관, 그리고 치료 방법에 대해 자세히 설명해 드리겠습니다. 기침을 완화하는 데 도움이 되는 음식. 기침을 줄이기 위해서는 기관지를 촉촉하게 유지하고 염증을 완화하는 식품을 섭취하는 것이 중요합니다. 특히 따뜻한 차나 점액을 부드럽게 하는 식품을 꾸준히 섭취하면 기침이 줄어들고 목이 편안해질 수 있습니다. 기관지와 호흡기에 좋은 따뜻한 차. 기침을 완화하는 가장 쉬운 방법 중 하나는 따뜻한 차를 마시는 것입니다. 따뜻한 차는 기관지를 진정시키고 염증을 완화하며 가래를 묽게 만들어 기침을 줄이는 데 도움을 줍니다. 생강차. 생강은 강력한 항염 작용이 있어 기관지 점막을 보호하고 염증을 줄여줍니다. 특히 따뜻한 생강차는 기침을 진정시키고 가래를 배출하는 데 효과적입니다. 생강을 얇게 썰어 뜨거운 물에 넣고 10분간 우려낸 후 꿀을 첨가하면 더욱 좋은 효과를 볼 수 있습니다. 도라지차. 도라지는 기관지 점막을 보호하고 가래를 묽게 만들어 배출을 도와주는 효능이 있습니다. 도라지를 말려서 차로 끓여 마시면 기관지 건강을 유지하는 데 매우 유용합니다. 배즙. 배에는 루테올린이라는 성분이 들어있어 기침을 진정시키고 기관지를 부드럽게 해줍니다. 특히 배즙에 꿀을 섞어 따뜻하게 마시면 더욱 효과적입니다. 모과차. 모과는 목을 부드럽게 하고 기관지 건강을 보호하는 데 좋은 과일입니다. 모과를 차로 끓여 마시면 기침이 완화되는 데 도움을 줄 수 있습니다. 꿀물. 꿀은 항균 작용이 뛰어나고 목을 촉촉하게 유지하는 데 도움이 됩니다. 따뜻한 물에 꿀을 타서 마시면 기침이 줄어들고 목의 통증도 완화됩니다. 기침을 완화하는 데 좋은 음식. 도라지. 도라지에는 사포닌 성분이 풍부하여 기관지를 보호하고 가래를 묽게 만드는 효과가 있습니다. 도라지를 무침이나 차로 섭취하면 기침 완화에 도움이 됩니다. 무. 무는 염증을 완화하고 기침을 줄이는 데 좋은 식품입니다. 무즙을 내어 꿀과 함께 섭취하면 효과적입니다. 양파. 양파에는 케르세틴이라는 항산화 성분이 포함되어 있어 기관지 건강을 돕고 기침을 줄이는 데 도움이 됩니다. 양파를 생으로 먹거나 양파즙을 내어 마시면 좋습니다. 마늘. 마늘은 항균, 항염 작용이 뛰어나 감염으로 인한 기침을 완화하는 데 효과적입니다. 생마늘을 먹거나 구워서 섭취해도 좋습니다. 미역, 다시마 등 해조류. 해조류는 기관지를 촉촉하게 유지해주고 기침을 완화하는 효과가 있습니다. 미역국이나 다시마를 국물로 끓여 마시면 도움이 됩니다. 유제품 섭취 줄이기. 우유, 치즈, 버터 등의 유제품은 점액 생성을 증가시켜 기침을 악화시킬 수 있으므로 가급적 피하는 것이 좋습니다. 기침을 줄이는 생활 습관. 기침을 줄이기 위해서는 단순한 음식 섭취 외에도 올바른 생활 습관을 유지하는 것이 중요합니다. 다음과 같은 생활 습관을 실천하면 기침을 효과적으로 완화할 수 있습니다. 충분한 수분 섭취. 물을 충분히 마시면 목이 촉촉해지고 가래가 묽어져 기침을 줄이는 데 도움이 됩니다. 하루 8잔 이상의 물을 마시는 것이 좋으며 따뜻한 물을 자주 섭취하면 더욱 효과적입니다. 실내 습도 조절. 건조한 환경에서는 기침이 더욱 심해질 수 있습니다. 가습기를 사용하거나 따뜻한 수증기를 들이마시면 기관지가 촉촉해지고 기침이 완화됩니다. 금연 및 간접 흡연 피하기. 흡연은 기침을 악화시키는 주요 원인 중 하나입니다.
흡연자는 금연을 시도하는 것이 좋으며 간접 흡연도 피해야 합니다. 실내 공기 관리. 실내 먼지, 곰팡이, 꽃가루 등 알레르기 유발 물질을 줄이기 위해 공기청정기를 사용하거나 창문을 자주 열어 환기하는 것이 좋습니다. 적당한 운동. 가벼운 유산소 운동 걷기, 스트레칭, 요가 등은 기관지를 확장시키고 기침을 줄이는 데 도움이 됩니다. 기침을 줄이기 위한 치료 방법. 기침이 심할 경우 자연적인 방법 외에도 전문적인 치료가 필요할 수 있습니다. 도라지 꿀 시럽. 도라지를 얇게 썰어 꿀에 재워 하루 동안 둔 후 따뜻한 물에 타서 마시면 기관지 보호에 효과적입니다. 한방 치료한 약, 뜸, 침 치료. 도라지, 길경, 바나 등의 한약재는 기침을 줄이는 데 도움을 줄 수 있으며 한의원에서 침 치료를 병행하면 기관지 염증 완화에 효과적일 수 있습니다. 병원 치료약물 치료. 기침이 심하거나 오래 지속될 경우 병원을 방문하여 적절한 치료를 받는 것이 중요합니다. 진해제 기침 억제제나 기관지, 확장제를 처방받을 수 있습니다. 병원을 방문해야 하는 경우. 다음과 같은 증상이 있을 경우 병원을 방문하는 것이 필요합니다. 기침이 3주 이상 지속될 때, 기침할 때 가래에 피가 섞여 있을 때, 고열과 함께 기침이 지속될 때, 호흡 곤란이나 가슴 통증이 동반될 때, 위와 같은 방법을 실천하면 기침을 줄이고 기관지 건강을 유지할 수 있습니다.